హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫస్ట్ టైం నా ఛానల్ చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే నా నోటిఫికేషన్స్ అన్ని మీకు వచ్చేస్తాయి. సో thumbnail చూస్తేనే తెలిసిపోతూ ఉంటుంది. ఇది పురిటి స్నానం. నాదైతే పెట్టేశాను, ఇది బాబుదండి. సో బాబుకి అయితే ఇంకా 11th డే స్నానం చేపించారు. సో వీడియో అయితే కొంచెం లేట్గా పోస్ట్ చేస్తున్నాను. సో బ్యాక్ టు బ్యాక్ ఇంకా న్యూ ఇయర్ కని ఇంకా పాప బర్త్డే అని సో ఫుల్ అండ్ ఫుల్ బ్యాక్ టు బ్యాక్ తిరిగేసరికి ఇంకా పిల్లలకైతే బాగా సిక్ అయిపోయారు. సో అందుకని ఇంకా ఎడిట్ చేసి పెట్టలేకపోయాను. 4 weeks అయితే డిలే అయిపోయింది. సో మా బాబుదైతే ఇంకా ఇది ఎందుకు లేట్గా పెడుతున్నాను అంటే, పేరు పెట్టేంత వరకు ఏ వీడియోస్ పెట్టకు అని కొంచెం స్ట్రిక్ట్గా వార్నింగ్ అయితే వచ్చింది కాబట్టి ఇంట్లో నుంచి. సో ఏది పెట్టకూడదు అని నేను అలాగే పెట్టేశాను. సో ఇప్పుడైతే ఫైనల్గా మీ అందరితో షేర్ చేసుకునే టైం వచ్చింది. సో ఇదైతే బాబు స్నానం వీడియో. ఇంకా బ్యాక్ టు బ్యాక్ కొన్ని వీడియోస్ ఉన్నాయి, బాబుకి పేరు పెట్టేది కానీ అన్నప్రసన్న వీడియోస్ అన్నీ. సో తప్పకుండా మీరు చూస్తారని, మీకు కానీ వీడియో నచ్చితే ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకుంటారని, చిన్న లైక్ ఇస్తారని, ఫస్ట్ టైం చూసే వాళ్ళు ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేసుకుంటారు అనుకుంటున్నాను. సో ఇదైతే ఫస్ట్ బాబుకి ఆయిల్ పూసేసి బాగా ఇంకా చెవులో కొంచెం ఆముదం వేసేస్తారు. దాని తర్వాత ఇంకా వేడి నీళ్ళు పెట్టేసుకొని నా అత్తయ్య అయితే 2 buckets ఇంకా వేడి నీళ్ళు పెట్టేసుకున్నారు. ఫస్ట్ టైం కదా హెడ్ బాత్ చేపించడం. ఇంకా సో ఆల్మోస్ట్ ఇంకా హాస్పిటల్ నుంచి పిలుచుకొచ్చిన తర్వాత నార్మల్గా వెట్ వైప్స్తో తుడుస్తూ ఉన్నాము. దాని తర్వాత బొడ్డుకి అది పడిపోతేనే చేపించమన్నారు స్నానము. అందుకని ఇంకా అది పడిపోయింది. ఇంకా 11th డే కరెక్ట్గా. సో అప్పుడు తలస్నానం చేయించారు మా అత్తయ్య అయితే. సో మొత్తానికి నేను షార్ట్స్లో అయితే పెట్టున్నాను, ఎవరైతే నా ఛానల్ చూస్తున్నారో వాళ్ళకి క్లారిటీ ఉంటుంది. సో అలాగా తలపైన అలా కొడతారనమాట, ఇప్పుడు నేను చూపిస్తున్నట్టు. సో దట్ వాళ్ళకి రౌండ్గా అవుతుంది తల. సో అందుకని అలాగా వేడి నీళ్ళతో టపా టపా అని ఒక 3 times కొడతారు. ఇంకా వీప్ పైన ఇంకా పడుకొనే ఉంటారు కాబట్టి వాళ్ళు యాక్టివ్గా ఉండాలని చెప్పి అలా వీప్ పైన ఒక 3 times ట్యాప్ చేస్తారు. సో వాళ్ళకి బ్లడ్ సర్క్యులేషన్ అవుతుంది, బాగుంటుంది అని చెప్పేసి అత్తయ్య చెప్పారు నాకైతే. ఇంకా ఫ్రంట్ వచ్చి ఇలాగా చెయ్యి అడ్డం పెట్టేసుకొని పోసేస్తారు పిల్లలకైతే. సో కంట్లో పోకూడదు, నీళ్ళు నోట్లో పోకూడదు, చెవులోకి వెళ్ళకూడదు అని చెప్పి. మా బాబు అయితే నేర్చేస్తున్నాడు. ఫస్ట్ టైం కదా అంత వాటర్ పోసేసరికి ఇన్ని రోజులు బాగా వైప్ చేసుకుంటూ ఉన్నాడు. ఆల్మోస్ట్ 11 days తర్వాత ఒక వాటర్ పడంగానే వాడైతే ఇంకా ఫుల్ ఆ రోజు కంప్లీట్గా నిద్రపోతూనే ఉన్నాడు, లేలేదు. సో అలా ముక్కు నొక్కాలన్నమాట, ఎందుకంటే వాళ్ళకి పుట్టినప్పుడే ముక్కు కొంచెం పెద్దగా ఉంటుంది. సో అలా నరుస్తే కానీ నొక్కితే ఒక ప్రాపర్ షేప్కి వస్తుంది కాబట్టి ముక్కు నొక్కేసి నోట్లో వేలు పెట్టేసి మొత్తం అంత సలైవా అంత బ్రష్ చేసేలాగా మొత్తం చేస్తే వాళ్ళు హ్యాపీగా ఉంటారు. చిగుర్లు చాలా లేతగా ఉంటాయి, సో పైన చిగుర్ని నొక్కాలి వేలతో. సో అలా చేస్తూ ఉంటారన్నమాట. ఇప్పటికీ నేను అలాగే కంటిన్యూ చేస్తున్నాను. ఎవరైతే న్యూ బార్న్ మమ్మీస్ ఉంటారో సో వాళ్ళకైతే ఈ టిప్ బాగా యూజ్ అవుతుంది. సో మా బాబుకైతే మా అత్తయ్య నేర్పించినట్టు మేమైతే రోజు ఇదే ఫాలో అవుతున్నామండి. మా పాపకు కూడా ఇలాగే ఫాలో అయ్యేవాళ్ళము. సో ఏదైనా ఆలివ్ ఆయిల్ కానీ, ఆల్మండ్ ఆయిల్ కానీ, కోకోనట్ ఆయిల్ కానీ బాబుకి కానీ పాపకు కానీ మేము అప్లై చేసేసేవాళ్ళము. ఒక 10 minutes అలాగే వదిలేసేవాళ్ళం మ్యాట్ పైన. సో ఆడుకుంటూ ఉంటారు. దాని తర్వాత మేము హెడ్ బాత్ అయితే అలా చేయి పెట్టి అడ్డంగా ముందర వాటర్ పోస్తున్నప్పుడు చేస్తాము. ఇంకా బ్యాక్ అలాగే ట్యాప్ చేస్తామన్నమాట, బ్లడ్ సర్క్యులేషన్కి బాగా ఉంటుంది. సో ముక్కు అట్లా నొక్కడం కానీ, లోపల వేలు పెట్టి ఆముదంతో కానీ, లేకపోతే కరకపు ఉంటుంది నల్లది, సో దాంతో కానీ అలా బాగా మనం బ్రష్ చేయిస్తే వాళ్ళకి డైజెషన్ అవుతుంది, బాగా మోషన్స్ బాగా పోతారు. సో ఎవరైతే న్యూ మామ్స్ ఉంటారో వాళ్ళకి తెలియని వాళ్ళకి ఈ చిన్న టిప్ యూజ్ అవుతుంది అని సో నేను చెప్తున్నా అండి. సో ఫీడింగ్ మదర్స్కి అయితే ఫస్ట్ 3 months ఏ ప్రాబ్లం ఉండదు. మనం మిల్క్ కంప్లీట్లీ వాళ్ళు ఎక్స్క్లూజివ్గా తాగుతారు కాబట్టి సో వాళ్ళకి ఇమ్యూనిటీ పవర్ లాగా బాగుంటుంది. సాలిడ్ స్టార్ట్ చేసిన తర్వాతనే వాళ్ళకి అన్ని ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. సో ఇవి కంటిన్యూ చేయడం వల్ల వాళ్ళకి రెసిస్టెన్స్ పవర్ అనేది డెవలప్ అవుతూ ఉంటుంది. ఆముదం వేసి అప్లై చేయడం కానీ, హనీ వేయచ్చు. హనీ అనేది కొంచెం ఫిల్టరైజేషన్ అయిపోతుంది. సో హనీ కాకుండా కరక్పు అనేది వేయచ్చు. దాని తర్వాత చాట తీసుకొచ్చి జొన్నలు వేసేసి దానిపైన బాబుని పనుకోబెట్టేశారు. మా వాడైతే ఫుల్ నిద్ర కొడుతున్నాడు అండి, అసలు లాగిచ్చేస్తున్నాడు, కళ్ళు కూడా ఓపెన్ చేయట్లేదు. జొన్న పైన పనుకోబెట్టి దేవుని దగ్గర అలా పనుకోబెడతారనమాట. మా అత్తయ్యని అడిగితే ఎందుకు జొన్నల పైన అలా చాట వేసి పనుకోబెట్టాలి అంటే, దేవుడు తలరాత రాస్తాడు మా, అందుకే అలా పనుకోబెట్టాలి అని చెప్పారు. సో ఆ టైంలో అమ్మగారింట్లో నుంచి ఇంకేమైనా గోల్డ్ తీసుకొచ్చారా అని అడిగారు. సో మా మమ్మీ అయితే బుజ్జిబాబు కోసం అని చైన్ కొన్నారు, ఇంకా గాజులు కొన్నారు సిల్వర్లో, ఇంకా మల్తాడు కొన్నారు. సో మొత్తానికైతే ఇంకా అవన్నీ వేసేసాము. ఇంకా ఉంగరం కావాలి అన్నారు, అనుకోకుండా సైజు వానికి లేదు కాబట్టి ఉంగరం వేయాలి అనేసరికి మా అత్తయ్య ఇంకా మా మామయ్య ఉంగరమే ఇచ్చారనమాట. సో అలా వానికి ఆ పెద్ద ఉంగరంకు చేతికి పెట్టేశారు. వాడైతే అస్సలు పలకకుండా హ్యాపీగా బొజ్జుకొని నిద్రపోతున్నాడు. సో అలా కొంతసేపు వాడిని ఆ చాట పైన, జొన్నలు వేసిన చాట పైన పనుకోపెట్టేసి మేము ఆ గోల్డ్ అవన్నీ సిల్వర్ అన్నీ వేసేసి పక్కకి వెళ్ళిపోయాము. సో అలా ఎందుకు అత్తయ్య అంటే ఈ రీజన్ చెప్పారనమాట.
అనమాట. మీరు ఎలా చేస్తారు, మీ ట్రెడిషన్స్ ఎలా ఉంటాయి అనేది కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో మీన్ వైల్ మా ఇంట్లో వాళ్ళైతే చిన్న ఉయ్యాలకి నేనైతే ఇది అమెజాన్లో తీసుకున్నాను. సో బాగుంటుంది కదా అని చెప్పి మా పాపకైతే మేమైతే శారీతోనే క్రాడిల్ చేసేసి పూలు చుట్టేసి ఉయ్యాల వేసేసాము. బాబుకైనా ఎందుకు అలా చేయాలనుకొని కొంచెం మంచిగా తీసుకుందాంలే అనిపించింది. సో పెద్దగా డెకరేషన్ చేయలేదండి, ఇంకా వాడికి కుచ్చుకుంటుంది ఏడుస్తాడు ఎందుకులే అని చెప్పి. సో మీన్ వైల్ నేనైతే వెళ్ళేసి బాబుకి ధోతి కొన్నాను. సో ఈ కలర్ అనమాట, వాడు అప్పటికి నిద్రపోతూనే ఉన్నాడు. సో ఇదైతే రెడీ అయ్యేసి నేను తీసుకొచ్చేసాను. మా వాళ్ళైతే సింపుల్ డెకరేషన్ చేసేసి ఉయ్యాలకి రెడీగా పెట్టేస్తున్నారు. సో ఫస్ట్ అయితే మేమే వేసాము ఉయ్యాల బాబుని. సో అలాగా ఫంక్షన్ అయితే చిన్న ఫంక్షన్ జరిగింది. అందరూ గెట్ టుగెదర్ అయ్యారు. మా అక్క వాళ్ళు, మా వదిన వాళ్ళు, మా అత్తయ్య వాళ్ళు, ఇంకా మళ్ళీ మా మేనత్త, మా మామయ్య అందరూ వచ్చారనమాట. ప్రతి ఒక్కరు వాడిని ఉయ్యాలు అలా వేసిన తర్వాత ఊపుతూ కొన్ని పిక్స్ తీసుకున్నాము. సో అలా ఈవినింగ్ స్నాక్స్ కానిచ్చేసిన తర్వాత ఎవరింటికి వాళ్ళు వెళ్ళిపోయారు. అందరూ పక్క పక్కనే ఉంటారనమాట. సో మా అత్త మా మాత్రమే ఊరి నుంచి వచ్చారు. సో ఇదంతా మా డాడీయే డెకరేట్ చేసేసారు. ఇంకా రోజెస్ స్టిక్ చేసేసి బంతి పూలు, కొన్ని చామంతి పూలు ఉంటే అన్నీ కట్టేసి అలాగ మొత్తము వేసేసారు. సో మమ్మీ ఇంకా చేరాసి బాగుంటుంది, ఇంకా హ్యాపీగా ఫీల్ అవుతారు అని చెప్పేసి మా అత్తయ్య ఎవరో ఒకరు వేయండి అంటే ఇంక మమ్మీయే వేయమని చెప్పాను. సో మమ్మీ నేను చేపట్టుకొని అలా ఉయ్యాల వాడిని వేసేసి అలా ఊపుతూ ఉన్నాను అనమాట. ఇంకా అందరూ వచ్చి అలా ఊపుతూ ఉండి ఇంకా వానికి బ్లెస్సింగ్స్ ఇచ్చారు. సో అలా ఈ చిన్నపాటి ఫంక్షన్ అయితే మాది ఉయ్యాల ఫంక్షన్ అయితే అయిపోయింది. పేరు అప్పుడే పెట్టాలనుకున్నాం కానీ ఇంకా వానికి వర్డ్ అనేది రూలో రావాలని చెప్పేసరికి డిస్కషన్లోనే మాకు లేట్ అయిపోయింది. ఫైనలైజ్ చేసుకోలేం కాబట్టి ఆ రోజు పేరైతే పెట్టలేకపోయాము. సో అలా డిస్కషన్తో 1 మంత్ నుంచి 3rd మంత్కి మూవ్ ఆన్ అయింది. 3rd మంత్లో మళ్ళీ అమావాస్య రావడంతో అది 5th మంత్కి మూవ్ ఆన్ అయిపోయింది. సో ఫైనలీ 5th మంత్ ఫంక్షన్ అయితే చేసేసి కొంచెం గ్రాండ్గా పూజారిని పిలిపించి బాగానే పేరు పెట్టామండి. ఫుల్ ఫ్లెడ్జ్డ్గా మేము హ్యాపీగా మా హస్బెండ్కి నాకు నచ్చిన పేరు పెట్టుకున్నాము. సో మీకు కానీ ఆ వీడియో కావాలి అనుకుంటే కంపల్సరీగా నా ఛానల్ని మీరు ఫాలో అవుతూనే తెలుస్తుందండి, లాస్ట్ వరకు చూస్తూనే తెలుస్తుంది. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మీకు కానీ ఈ వీడియో నచ్చితే లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకుంటే ఎవరైతే న్యూ బోర్న్ బేబీస్ ఉంటారో వాళ్ళ మమ్మీస్ కానీ ఇలాంటి చిన్న చిన్న టిప్లు అనేవి యూజ్ అవుతూ ఉంటాయి. సో పిల్లలకి డైజెషన్ అవ్వాలి అంటే మనము ఏదో ఒకటి ఆముదం కానీ లైక్ కరక్క పువ్వు కానీ ఇంకా లేకపోతే తులసి ఆకు ఉంటుంది, లేత ఆకులు, అవి జ్యూస్ చేసి మన మదర్ మిల్క్తో మిక్స్ చేసి తాపితే కూడా దగ్గు అనేది త్వరగా మనకి రిజాల్వ్ అయిపోతుంది. లేదు అంటే మనకి పచ్చి కర్పూరం దొరుకుతుంది ప్రొవిజన్ స్టోర్స్లో. పచ్చి కర్పూరంని కొబ్బరి నూనెలో బాగా కాంచేసి కొబ్బరి నూనె పచ్చి కర్పూరం వేసేసి పిల్లల చెస్ట్కి కానీ పూస్తే, ముక్కుకు కానీ అప్లై చేస్తే ఎంత కాఫ్ ఉన్నా ఎంత దగ్గు ఉన్నా కూడా వాళ్ళకి ఇట్లే జస్ట్ 1 వీక్లోనే సాల్వ్ అయిపోతుంది. వాళ్ళ దగ్గు కూడా కంట్రోల్ అవుతుందండి. సో ఇంగ్లీష్ మెడిసిన్స్ వేస్తున్నప్పటికీ ఇలాంటి చిన్న చిన్న చిట్కాలు మన మమ్మీస్ ఇంకా మన ప్రీవియస్ వాళ్ళు చెప్తూ ఉంటారు కదా. సో అలాంటివి చేసినప్పుడు మనకి ఈజీగా వాళ్ళకి పిల్లలకి రికవరీ అవుతుంది. యాజ్ వెల్ as వాళ్ళు హ్యాపీగా కూడా మంచిగా ఉంటారు. ఎంతసేపు సిరప్లే వేయకుండా ఇలాంటి చిన్న చిన్నవి కూడా మనం పాటించాలి. సో మా అత్తయ్య వాళ్ళు చెప్తున్నారు. ఈ పక్క వచ్చేసి మా అక్క కొడుకు, చిన్న కొడుకు మీరు చూసే ఉంటారు ప్రీవియస్ వీడియోస్లో. మా అక్క వాళ్ళ కొడుకు, మా వదిన వాళ్ళ కూతురు రోషిక మీకు తెలుసు, మా పెద్దనాన్న. సో అందరూ ఊపుతూ ఉన్నారనమాట. సో మొత్తానికైతే హ్యాపీగా జరిగింది ఫంక్షను. అందరూ వచ్చి బ్లెస్సింగ్స్ అయితే ఇచ్చారు మా బాబుకి. సో ఆ రోజే పేరు ఫంక్షన్ కూడా పెట్టింటే గ్రాండ్గా చేసేసి ఉంటాము. సో పేరు అయితే మేము ఫైనలైజ్ చేసుకోలేకపోయినాం కాబట్టి సో ఈ వీడియో అయితే ఇంత లేట్గా రిలీజ్ చేస్తున్నా అండి. ఎప్పట్లాగా అన్ని వీడియోస్ని సపోర్ట్ చేసినైతే ఈ వీడియోని సపోర్ట్ చేస్తారని, సబ్స్క్రైబ్ చేసుకుంటారని, లైక్ చేస్తారని. మోర్ వీడియోస్ కమింగ్ సూన్ ఆన్ మై ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. We'll see you on next video. Until then, take care. Bye bye. కొంచెం గట్టిగా పండి, బాబు కనిపించట్లే. అట్లా రైట్ రైట్. ఏంటి కనిపించారు అప్పుడు?
అట్లే ఫోటో తీస్తున్నా